จริงlâu lại bong được té còn đấy ba cái này với mưa một kia khơi sẽ cái tango ấy tango ấy nâng khơi đấy tiền áo cho tính máu đó có gì vậy cho thiên trời khơi bong em phải ăn món nè hoa đó co được đồ chơi chứ ơi ngọt phải mà rôm clear sao bao mấy ai ôn chứ bị cao rôm clear tranh lô ơi chư say rôm clear bực lại chư còn anh bật bằng anh alo đi con nâng ai cả na chui sầm băng ha sapa cả na ở con băng nè cái tay màu lột bần bạt sầm băng hay một bần mà đấy cái đa dụng nghĩ thử bần cho bạch dùng cho bạch thằng ngày ý đi khoa màu té lột dạ papa hay đang màu đây màu pua nó bồm thì vô mông vô phôi nhưng ngon lắm xây nó hả xây xèo lệnh lột tóc dạ rồi ca soiទឹកស្រីឈួតអីយ៉ាដេកanh đừng nghe ha đập phui nghe ơi cái đập ấy thế đập phui là ngheឈួតទៅđâyក្នុងភួយបានគេមើលមិនឃើញ thôi nhá con cầm mông mấy prom thôi លួយគេមើលមិនឃើញ con cầm mông mấy prom mấy việc bay bắt tôi đây mỗi ai hỏi thôi em cao mà nó ngay giáp bắt con nè ខ្លួនឯងល្មមឈប់ដេកមួយប៉ាខ្លួនឯងដឹងកខកខអស់ហើយនេះអត់ទេយប់ឡើងដំរីចង់មកដំរីដំរីអីគេមានដំរីណាឈួតខ្ញុំឆ្ងល់ហើយអញធ្វើស្អីកូនឃើញមួយថ្ងៃវាអង្គុយគូរូបដំរីជីគ្នារហូតដំរីខ្ញុំសួរវាចុះមកពីណាខ្ញុំយប់ឡើងខ្ញុំលឺដំរីនេះសិចលូវាមិនដែរដំរីណាចេះស្រែកគីគីលូវាមកលេងជាមួយយើងតែពិតវាមិនឃើញយើងនេះវាឃើញគេប៉ាវិតាវិច្រើនយករឿងវាមកយាយអើយអូយដៃកុំលើកឃ្លៀស្អុយឃ្លៀដែរហើយដៃចិត្តប្រពន្ធយ៉ាងបែកខ្នងមួយជើងឥឡូវនេះកុំអោបស្អីអោបឲ្យលះហាតែចុះបាក់ស៊ីកញ៉អោបជីទេចិត្តទ្រាំហ่าមុខចង់យ៉ាច់យីតយទៀតហើយជីប្រពន្ធឯងមែនជីមានប្រពន្ធទេមានអីស្អាតជាងខ្ញុំទេជេប្តីបងសាប៊ូនឌីសនោះសម្រាងហើយបានប្រពន្ធចេះជេយកឌីសលក់ជេស្អាតដេកអូនដេកមកដេកលក់ហ្មងកុំឲ្យស៊ីម៉ោងវិញសាំមែនវើយតែម្ដងមកហើយអូណាងូតទឹកឲ្យស្អាតឲ្យទៅស្អាតហើយបាទcho ba tới nào ba đi ba gì mà đã tự đây luộc món ba dám đòn đấyជាផ្លែក្លិនទឹកអប់មាត់ក៏ដូចជាធំក្លែងស្រាតើមានរឿងអីប៉ាប្រាប់ផងមើលទៅមុខបាត់ភ័យបែកញឹងសស្រាំងអាវក៏ប្រឡាំងមានស្នាមក្រែមក្រហម
យីមកខោក៏ផ្លេចរួចស្បែកចឹងក៏ច្រឡំស្រីផងចាំមើលប្រាប់មកម្ដងខ្មានគេខ្ញុំនឹងថាសប្ថ្ងៃប៉ាមានស្រីក្មេងនៅក្នុងការ៉ាអូខេបើសិនប៉ាចង់លៀងមិនអោយម៉ាក់ចេគឺមានតែសោកលើខ្ញុំបើកូនចង់បានអីត្រូវតែបាននឹងបើមិនអេងចឹងប្រកាសជារឿងធំមកប៉ាធ្វើមកជើងក្រៀមយីមកផ្នែកដែលចង់យំឆាប់សន្យានឹងខ្ញុំអូខេម៉េចអូខេអត់ប៉ាវាឥឡូវប៉ាព្រមមកទៅភ្នាក់ម៉ាយឡើយទៅកុំណាមាត់អីហ្នឹងឡងឆ្ងល់ខ្លួនខ្ញុំវាកើតអីល្មងដៃទាំងយប់ដូចជាយល់សពផ្លែខុសពីធម្មតាជីដូចជាផ្លែក្លិនទឹកអប់មាត់ដៃក៏ដូចធំក្លិនស្រាឯងទៅមកពីណាប្រាប់ផងមិនបាច់ប្រឹងធ្វើពុនជាដេកបែកញឹងទៅស្រាក់អើក៏ប្រឡាក់មានសាំក្រែមក្រហមកូនក្រមុំហើយនៅខូចណាស់វាយអាកចាស់នេះឲ្យរៀងម្ដងមិនចេះខ្វល់អ្នកផងខំគេដើរដាច់យប់រាល់ថ្ងៃលួចទៅមានស្រីក្មេងនៅក្នុងការ៉ាអូខេប្រពន្ធបានជន់កែងឯងនៅមិនកែតន់ទៅផ្ទះមេឃុំសុំលេងគ្នាបើចង់រត់តាមស្រីប្តីប្រាប់ឲ្យត្រង់ខ្ញុំក៏មិនចង់នៅចង់កម្មចង់ពៀមិនក៏មិនឆ្លើយចឹងខឹងណាស់មកអាកចាស់ងើបឡើងឆ្លុះគ្នាចាំមើលស្អីច្បាស់ជារឿងធំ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 ហើយគេឡើងមិនឥឡូវហ៎ហើយគេលេងអីនឹងទាំងយប់ហ្នឹងហើយទៅមកពីណាហ៎ឯងទៅមកពីណាជួបលោកលោកណាហើយទៅទាំងយប់ជួបលោកឲ្យទៅហៅហ៎ឲ្យក៏ហំទៅញ៉ាចុះពីចដាមកបុកដូនជីហើយយាយចាស់ឲ្យលៀមក្រែមចុះខៅអត់ទេមិនឲ្យរត់មិនហ៎ពងនោមក្បែរចាស់ដីខ្លាចខ្មោចភ្លេចរូតស្បែកជើងមិនចាហៀងប្រុសមិនចាហៀងស្រីបាទណាលបល់កាច់ច្រឡំយាយជីបាទយាយជីណាពាក់បែកជើងហេយាយជីអត់ពាក់បែកជើងនៅក្នុងវត្តសប្លានេះណាអូឈឺពោះណាលោកពោះណាហៅអីនិយាយឡើងនេះអូឈឺពោះទៅឈឺពោះណាម៉ាអើយកាន់ជើងគ្នាមកទៅតាមឯងខំលេងគ្នាមិនឯងអើយសំភ័យទៅលេងគ្នាលេងអីឈួតជួយឆ្មាស់គេលោឡាគេមើលពេញគ្រីឯងចំមើផ្ដាច់របបដៃមកខែហើយចាំទុកក្នុងចិត្តផងចាប់ពីថ្ងៃនេះតើទៅណាក៏ដោយសូម្បីតែហាងកាទៀវក៏ត្រូវយកខ្ញុំនឹងកូនទៅដែរខ្ញុំឈឺនោមឯងនោមទៅតាមដែរទៅរត់ខោឲ្យក្រៅពីយំខ្ញុំអាចធ្វើអ្វីតែលោកនេះត្រូវជាប់ជាងឯណាតុកកែហាងមានមហាមានកើតមកជាតិសំណាំងណាវាមានពេកទៅអីក៏ស្អាតកើតមកជាតិយកចំហ្មងអ្នកញ៉ែអូកាឡាចាប់ដើមអញ្ចឹងល្បិចអស់ហើយដឹងល្បិចអីបើថាញ៉ែចំហ្មងកើតមកជាតិសំណាំងស្បែកជើងក៏ស្អាតស្រោមជើងក៏ស្អាតខោក៏ស្អាតអៅក្នុងក៏ស្អាតក្រៅស្អាតមុខក៏ដូចឆ្កែវាស្អាតតែកៅមុខអាក្រក់ដែរឥឡូវបាត់ពួកអាកូនចៅអើយពួកអាមួយចាស់អ
một chia đánh sạch tầng co một miền hồng xuôi bọc một miền hồng xuôi mau bấm bay bấm buôn bữa ngày mình toàn ban riêng hang anh cho lại anh thưa sấy à hả rút tóc ngồi trong về tránh à rút tóc đây vậy canh canh đây canh chia một cái chân của bạn như thế này càng cái thùng bê vậy à kia này mẹ chia đó cái cho vô này tóc ở đây này tóc của bún tóc của tiên tiệp bố ra mua lại ngày cho mình vô mà chưa ngà hơi mà ơi mà bọn đi dập thơ cam mà đi chùm ra sao hay say ê phết mơ hay cao hay say nè ta hả nè rút tóc này thì ra chắc là ta vào đó đi xa nhầm play gì ôi vậy nhà này cái hiên trâu vì nay cái hiên trâu bảo ấy sẽ trắng nè nông hiên trâu sao ban gì anh như thần điên à nhiều đi cho còn đang ở toàn bá này nhóc quay nè nè mà môn kia đang là ai mà nhóc quay cái này nè ông khơi này ông cười đi mà đã đọc trộm đi này mà bây giờ nọc nọc gì nè ông khơi này mà con pơ mà con pơ pa một đôi túi mà kim lăng đem cho nó là bom chạy kia cả bàn cuối nè ai đã ôn này đấy con túi một mũi bỏ này bạc tút kết lắc lơ anh hay nam chả hàng nè ôn anh đó nhom ôn chả hàng nghe ôn này hay miền ai luộc la hả đây cái biết con mua chỉ lộ một mua nhiều cho con chỉ lộ một mà anh mê này miền mà nè hộp đá bơ giờ nè còn bá mà hộp đi á bỏ tiền ô màu tiền này nếu chăm sẵn được tịch tiệt bàn xì là hay ngày nó máy mèo ran nó ha bắt vui nhau mà nhà mày xui dương mình lang coi đi mà coi nó mong là cái má con coi tập bạc lôi lâu xui thằng cùi nào bật vào con này cùi đi mở ăn khoai rồi ê ôn nè nè luôn miền ai xì khao nè hey miền màu bị khao ôi dây pro tây có miền xì đây sầm khăn nhưng miền mọt xì on xua miền lụa ai khla miền ai lụa khla hả ê hồi cố lại đi miền ai khao chấm đất ở sâu đất ở sâu sai kế đó cruôi pông cruôi vô mau cho năng mốc say tia nè ôn miền ai kia mình chuột mình bay mình hay mình trâu sai kế nắng say kia có play mẹ mà hộp hàng anh bông tia con bữa mình chụp bông tia bay thế bữa mình hay đạm mơ mình hạt trâu năng ai do năng mày do bông tia câu đó mà tăng giờ ai mà tôi tóc để phá mà anh cho năng mắt có khăn khăn bà mình hay mình trâu đó nghe cha nành bán trâu lấy bay kia kháng nào kia riêng miên chiêng và đấy nhau mặt miên mà nó cho khang đã xây miên cua sam này mẹ ơi này mơ đây là cua sa chắc ngày anh xí ở cái ấy mày co lên hai phiêu sao thành chẳng nhom mê pan na cái đó vậy rồi môi phiêu rồi mê chiêu thôi chắc đó ấy cứ chập mấy anh đi lâu mơ đây là cua sa chắc là lấy còn mong một môi tao mong mày nhảy mấy ông nhảy cái hấp bánh pro cả nhanh khôi chết chẳng ai kia cái kia nhom bánh vàng krong vô mấy ông mà hộp bàn xin nè bàn ở tuần miền nè thứ đây là thứ nào nâng cả ngon mày phải tao quên tới nè cùi chăm tới chân chả được lắm rồi bơ nè thứ nào nâng cả ngon này anh cứ mới tiện tiền như của bao thằng nào em mới chết tập tục cô nè là vô phải xịt mà san máu nhiều tiện tiền nhiều ở chỗ nào đi vô phải xịt em mà san máu coi nhẹ nhảy mẹ ơi chăm tới cho ông con chờ anh chẳng ai vui bắn năng xong hay miền sụp cô miền sụp tung em xem tiết đấy hả có món ấy bông miền sụp bắn năng sao sụp chuột đã chuột màu xanh mà sụp chuột hay miền ấy nhiều ấy có clip flop mấy hả cuốn chắc nhắm mắt rồi này xua ai là ai vậy
មកកាន់អើអញឡៃម៉ានេះ7,000សួយមួយថ្ងៃរងអញស៊ីពោគួយស្អីនោះមកប៉ះស្អីហ្នឹងប្លាក់អមអស់ហើយទៅលោកខាងណាទៅលោកណាឆ្ងាយពីណាញ៉ៃគេពងហូបចុកស្អីមកទឹកចាច់ទៅបោចេះមើលគេលក់គេអីមានលុយមានកាយធ្វើចរិតអត់មែនបីហើយអ្នកមានអីក៏អាក្រក់ម្លេះគាត់ណាក្មេងសួរប៉ុណ្ណឹងមិនមានកាយខ្ញុំវាទើបភ្នែកពេកបងប្រវាយឃើញគ្នាអត់គ្នាឃ្លាគ្នាមកលក់ដូរចាំបាច់សម្ដែងអាក្រក់អីក៏វិញក៏បានហើយកូនអញកូនបងឯងវាមិនមែនកូនខ្ញុំទេបងប៉ុន្តែកូនយើងកូនគេវាអត់ត្រូវមិនគាត់ណាឯងអញអត់ចង់ស៊ីមកខំអញមិនប៉ុន្តែបងឯងនិយាយមើលគ្នាស្រួលហើយបងអើយនិយាយស្រួលមែនអញនិយាយស្រួលបាទអ្នកធំជាងអញហ៎អ្នកតូចតាចអញមិននិយាយស្រួលកើតខ្ញុំប្រាប់ពូឯងគាត់អ្នកធំមេធំក៏ដែរមេធំកាកលុយហើយថៃមកយកហូបមកកាន់កៅកាន់ចានកាកលុយញ៉ៃអើយបាក់ស៊ីហាងដល់ឯងមានម៉ានកន្លែងទៀតបងគិតលុយអម៉ានអត់ទេបងឯងមានលុយមានកាក់ចរិតអត់ម៉េចមើងងាយរើសអើងគ្នាគេមិនអូនសុំមិញខ្ញុំអត់មានឃើញក្មេងធ្វើអីបងឯងគាត់តែក្មេងសួរទិញសោះបងឯងសំខាន់អាយទឹកទិញញៀចមិញ7,000នេះអាយលោកឯងថ្លៃមកសាច់អូនឯងមានលុយទិញដាវថ្លៃនេះបងគិតលុយបងមិនមានលុយខ្ញុំមិនមានអីបងឯងទេយកលុយទៅក្រោយមកហាងអើយគាត់អញចឹងមានម៉ានហាងទៀតអ្នកមានចរិតអន់មែនអូយកូនចឹងឯងគេថាធ្វើឲ្យគេខ្លាចតែមិនធ្វើឲ្យគេគោរពបងអូនណាមើលមីងជួយកាន់ធ្ងន់នេះកូនហើយអត់រៀនអត់សូត្រអីទេអូនអីហើយចុះម៉ែឪតាណាបានឲ្យកូនអូនមកលុយចឹងឪតាណាឪជឿចាំម៉ាក់តាណាម៉ាក់ហូចចៅម៉ែកូនថោកទៀតវ៉ៃចុះរកឯអូននៅមួយណាគេអូននៅមួយយាយហើយអូនឯងលក់មួយថ្ងៃបានប្រហែលដែរអូនអត់ដឹងបានទេតែបានរៀនបានសូត្រអីទេគេដើរលក់ម្នាក់ឯងហ្នឹងបាទអូយនៅទូចណាស់ណាអូនចានឯងណាអូនពូសុំស្គាល់ចានឯងបានអត់តោះយើងទៅផ្ទះគាត់ទៅបើថាមិនម៉េចយើងជួយយាយតាគាត់ខ្លះណាបងតែអត់មកតបានស៊ីអីប្រហែលទេបាច់គិតលុយហ្មងទៅចាអរគុណហើយលីអាចចាំមិនបាន100បងមិញគេកំងកាទៀវ5ចានណាគេមួនយ៉ាមួនអត់ចេះស៊ីកាទៀវពូមួនពូមួនកំងកាទៀវ5ចានគ្រោះថ្នាក់ចរាចរណ៍ដ៏រន្ធត់មួយស្អីអាស្ដាប់មើលបរិះម្នាក់ផឹកស្រាស្រវឹងជិះផ្ទះទៅបុកឡាននន់គាត់ទៅបឹងនៅលើផ្ទះទៅជាប់ខ្នល់ខ្យល់មកប៉ើងផ្ទះស្កាត់លើឡានអូចេះជិះផ្ទះបុកឡានរើតុកចាញ់រើតុកមនុស្សស្រីយើងសំដីមិនទៀងទេសំដីមិនទៀងចិត្តលៀងប្រែប្រួលដូចចង់ស្រោស្រួលរេរំសប្បាយផាយឡើងផាត់ចុះតាមតែព្រះវិរាជមានឆាតឆាយគ្មានស្ដាយសិនចឹងអោស្រីរូបល្អចិត្តដូចគេណៃ
ទំនានៅពីឲ្យអ្នកដល់លួងតត្រាំងនៅតាមហាងគេអូយខ្លួនក៏ឈឺប្រពន្ធក៏រត់ចោលកូនដើរលក់តាមហាងតត្រាក់មិនដឹងមកបានបានកូនមានបាយហូបទេអើយ មកយាយលោកកូន កូនម្ដាយមកយាយកូន ណែគេរត់ចោលទៅកាន់រូបថតធ្វើអីទៀតខ្វះអីស្រីពេញអីប្រុសពេញនគរនេះ នៅសំណោះពុកអើយយើងចិត្តវាមិន ខ្លួន ដាច់ ប្រាហ្នឹងវាអមិនហើយក៏ញ័រខ្លាំងម្ល៉េះឲ្យចុះចំណាចៅទៅណាចៅ ប្រពន្ធចិត្តបានមិនបាននៅពេលឈឺđóបើគេរត់ចោលបាត់កូនឯងនៅសំណោះធ្វើអីខិតខំព្យាបាលឲ្យមានកម្លាំងមានអី កូនខ្ញុំមកម៉ែពុកអើយកូនខ្ញុំទៅលក់មកនឹងមានអីហូបទេ អើយអីចៅអើយ ចៅនៅទាំងអស់ ហើយចង់មកវាណាវាចៅកូន អើយម៉េចអើយបាបកូនខ្ញុំអើយ ណមានសួរប្អូនណោះ មានសួរពូ វាសួរពូ តែញ៉ាពូហ៎ ចេះណាពូមីងបានជួបអូនខ្ញុំសួរដឹងរឿងហើយឃើញថាហើយបាននេះបានថតអីទៅពូអី អត់ដែលបានរៀន អូយបងអើយ អើយ ហូបផ្ទះនឹងរំឃើញ ខ້ອຍចេញ អត់ទេខ្ញុំសុំទោសមកនឹងខ្ញុំមកសុំទោសលោកខ្ញុំមានកូនដូចគេដែរគួររើសអើងលើកុមារទេនឹងហើយកុមារគ្នាធ្វើដើម្បីរស់ដើម្បីបានលុយរៀនសូត្រចឹងឥឡូវខ្ញុំសុំទោសចាត់ខ្ញុំជួយព្យាបាលជំងឺលបងហើយជួយប្អូនបានទៅរៀនសូត្រ ខ្ញុំសុំនិយាយចេះ បាទ ពូលបាក់យ៉ាងណាក៏ដោយសូមពូមេត្តាឲ្យកូនទៅរៀនទៅណាពូណាហើយលុយថៃរៀនខ្ញុំចាញ់ឲ្យ អូយ ឯងពិបាកមែនប៉ុន្តែគ្នាអនាគតគ្នាទៅតែរៀនដាច់ខាតទៅឲ្យគ្នារៀនសូត្រកុំប្រាប់ប្រាស់គ្នាធ្វើជាពលកម្មដើម្បីរកចំណូលចូលគ្រួសារអីតែបងចាឈប់រើសអើងចំពោះកុមារដែលគ្នាទុនខ្សោយអត់ប្រចឹងទៅ ឈប់ឲ្យចាខ្ញុំជួយ រៀនមកឲ្យធ្វើជួយគ្នា អរគុណអើយបងប្អូនតាមតែចាប់អរគុណ ជួយចា ជួយ បាទអើយ ទៅចៅ បាទយើងរួមគ្នាដើម្បីលុបបំបាត់ការរើសអើងចំពោះកុមារបាទអរគុណបាទ បាទសូមថ្លែងអរគុណចំពោះក្រុមកំ pl ែងស៊ីតេនបានបង្កបរិយាកាសសប្បាយរីករាយថែមទាំងបង្កប់នឹងអត្ថន័យបាទអប់រំជាពិសេសចំពោះការ